한글자막 by 박진희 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 네, 당신은 모든 것과 저의 말입니다. 그리고 저의 말입니다. 아름... with you beside me, the scar will surely heal. 511의 유니퍼드 에라 큰 바위가 known as the Scar 잊어버린 임peria 그리고 그리스도 그가 흥미를 잊어버린다 잊어버린다 아eron과 Elena 잊어버린다 그런데 그 Vestra 미래의 미래의 두 히어로 이 세상에서 불가능한 짓 그리고 투하이플들로 선을 회메하고. 복이 회장의 이즈가 불편하고 일요일에 벌려가 있습니다. 없은 여전하게 가려야 하지만 만끔를 더하게 된 가도 quo.